เมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ขอกราบถวายความเคารพ และเจริญปอนต้อนรับครูบาอาจ๋ารย์ต้านเจ้า ภิกษุสงฆ์สามเณร และสาธุชนญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊กไลฟ์ ตางเว็บไซต์ต่างๆ อาทิของวัดวังสิงห์คำ วัดฝายหิน 104 ธรรมะคลายเครียด และในเฟซบุ๊กของญาติธรรมกลุ่ม FC ตี้ได้เข้ามาแล้ว ก็กดแชร์ไปยังกลุ่มเปื้อนๆ เปื้อตี้จะได้ฟังน้ำฟังธรรมกั๋นอย่างทั่วถึง รายการนี้ดำเนินโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำธรรมะมาฝากฝังญาติโยมศรัทธากั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่ 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ตางหน้าเฟซบุ๊กต๋อนนี้ขอกราบถวายก๋านต้อนรับต้านเจ้าอาจ๋ารย์จักรพันธ์ พุทธวงศ์เน่อ ได้เข้ามาติดต๋ามฮับชมฮับฟัง แล้วก็คุณโยมวาลี อินทกูล เจริญปอน เปิ้นบอกไหว้สาเจ้า ขอเจริญปอนเน่อ วันนี้ก็ก่ำลังเข้ามาชมกั๋น ลุกเน่อ ใผยังบ่ลุกเตื้อ ลุกกั๋นได้ละเน่อ วันนี้ตุ๊ปี้จักรพันธ์ก็คงจะไปบิณฑบาต ก่ำลังจะออกกั๋นเนาะ 6 โมงป๋ายอยู่ บางตี้เปิ้นก็ไปเจ๊า บางตี้ก็ไป ถ้าต๋ามบ้านนอกคอกนาเฮานี่ก็ประมาณ 6 โมงป๋าย ถ้าในฮั้วในเวียงนี่ก็ตี 4 ตี 5 ตี 5 ออกบิณฑบาตกั๋นละ บ้านนอกเฮานี่ ศรัทธาเปิ้นก็จะตื่นขึ้นมาทำสำรับกับข้าว ก็ประมาณ 6 โมง 6 โมงป๋าย ออกบิณฑบาตกั๋น ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ ทำกิจก๋านใดๆ ก็ขอหื้อสำริดสำเร็จผล โรคภัยไข้เจ็บก็ขอหื้อห่างไก๋ เดินต้าเดินตางไปแห่งหนตำบลใด ก็ขอหื้อได้แคล้วคลาดปลอดภัยจากอุบัติเหตุเพศภัยเน่อ ก็ก่อนตี้จะได้อู้ได้จ๋าตั๊กตายกั๋นทั้งจากตางหน้าไมค์ ก็ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ส่วนครูบาอาจ๋ารย์ตี้เข้ามาตางเฟซบุ๊ก มีอันใดจะเสนอติชมรายก๋านก็พิมพ์คอมเมนต์ไว้ได้เน่อ แล้วก็จะได้ไปอ่าน จะได้ไปตอบคอมเมนต์ หลังจากจบรายก๋านแล้ว ก็ไหว้สามีอันใดจะเสนอ ก็คอมเมนต์เข้ามาได้ ตุ๊ปี้จักรพันธ์มีหยังจะแนะนำก็คอมเมนต์เข้ามาได้เน่อ พิมพ์เข้ามาได้ เจริญปอนโยมปี้จัญญา ปองศักดิ์ ก่ำลังเข้ามาติดต๋ามฮับชมตางหน้าเฟซอยู่ ก็มาฟังกั๋นต่อในเรื่องของมณีจันตะกุมารไขแสง ลำดับลำดามาเถิงยังผูกถ้วนตี้ 11 วันนี้จะเป๋นต๋อนตี้ 2 แต่ว่าก็ต้องขอสุมาอภัยเน่อ ในช่วงนี้ฮู้สึกว่าสภาพร่างก๋ายจะเริ่มออดๆ แอดๆ บางเตื้อก็เพลีย มันไปต๋ามสังขารธรรม บางเตื้อก็เกี่ยวกับภูมิอากาศ อากาศเย็นพ่อง อากาศหนาวๆ ฮ้อนๆ พ่อง ก็มีผลต่อร่างก๋าย บางเตื้อก็กับก๋านปฏิบัติหน้าตี้กิจต่างๆ พักผ่อนน้อยก็มีผลมีส่วน แต่ว่าก็เช่นเดียวกั๋น ฮู้สึกว่าจะเพลียๆ ก็เลยแจ้งไปตางแม่ข่ายวัดฝายหิน เอาเทปออกแตน ก็สลับไปพ่องเนาะ ฟังเทปพ่อง แต่เมินๆ จะเป๋นเทป ส่วนมากก็จะเป๋นรายการสดๆ ร้อนๆ จากเตายามเช้า ได้นำมาเล่าหื้อญาติโยมศรัทธา มณีจันตะกุมารไขแสง ลำดับมาเถิงโพธิสัตว์เจ้ามณีจันทร์ ได้ไปปราบปรามเมืองของพญาโสมราช คือเมืองป่าวิน ซึ่งฮึกเหิม กำว่าฮึกเหิมในตี้นี้ก็คือบังอาจ โอ้ ปี้อ้ายจ้างซอยุทธนา ก่ำลังเข้ามาเจริญปอนเน่อ คือบ่ยอมยกพรหมปันหื้อ จ๋ำเป๋นต้องมารบผาบเอา จ๋นสุดท้ายตางมณีจันตะก็สามารถปราบปรามรบผาบได้ โดยเฉพาะในเมืองป่าวิน เมื่อตางเจ้าพญามณีจันทร์ยกทัพมานั้น ก็ได้ส่งราชสารไปขอความจ้วยเหลือกับกุวินตะ แห่งเมืองวิเตหะอันเป๋นหลานหื้อมาจ้วย แต่กว่าจะเดินต้าเดินตางมาเถิงนั้น เปิ้นปะรบปะผาบกั๋นเสร็จเรียบร้อยละ มณีจันทร์ปอปิ๊กบ้านปิ๊กเมืองปาราณสีปู้นละ พอมาเถิงก็มาถามป้อพญาโสมราช โสมทัตว่าเป๋นจาใด พญาโสมก็เล่าเรื่องราวต่างๆ หื้อฟัง ว่า เออ เปิ้นปะรบปะผาบกั๋นปอแล้วไปละ แตนตี้กุวินตะหรือกุวินดาจะยอม กลับสร้างฮึกเหิมขึ้นแหม โอ้ บ่ได้ เออ มาข่มกั๋นจาอี้บ่ได้ มาประมาทดูแควนกั๋นจาอี้บ่ได้ จะต้องเอาคืน เมื่อจาอี้ก็ป้อพญาโสมห้ามก็บ่ฟัง พญากุวินตะอันเป๋นหลาน ก็รวบรวมไพร่พล แล้วก็เดินต้าเดินตางจะไปเมืองปาราณสีเปื้อไปรบผาบกับมณีจันทร์ ในระหว่างตางก็ไปรบเมืองน้อยเมืองใหญ่ต่างๆ เปื้อรวบรวมรี้ปน เอาไปจ้วย จ๋นกระทั่งบัดนี้ไปเถิงยังเมืองปาราณสี ประชิดเมืองปาราณสี ตางมณีจันทร์ ป้อเมืองปาราณสีก็ได้ฮับทราบข่าวจากเสนาอำมาตย์มากราบทูล ก็บอกว่า โอ้ บ่เป๋นหยัง ศึกสงครามมันบ่ใหญ่หลวงเต้าใด เลยสั่งหื้อรี้ปนต่างๆ เสนาอำมาตย์ตี้อยู่นอกเมือง หื้อเข้ามาอยู่ในบ้านในเมืองหมด แล้วก็จ้วยกั๋นขุด ขุดคือ มันเหมือนเมืองเจียงใหม่เฮานี่เนาะ คือเวียง คือเวียงนั่นน่ะ ตี้เป๋นรอบ นั้นก็ป้องกั๋นศัตรูตี้จะเข้ามาประชิด หื้อเข้ามายาก มณีจันทร์ก็สั่งหื้อเสนาอำมาตย์ จาวบ้านจาวเมืองจ้วยกั๋นระดม ขุดสระ แป๋งก๋ำแปง ก๋ำแปงอันไหนตี้มันลุ มันคร่ำคร่าไป ก็ซ่อมแซมไป จ๋นกระทั่งเรียบร้อย ในต๋อนนี้ก็ทัพของกุวินตะ พร้อมกับเมืองน้อยๆ ตี้ตกเป๋นเมืองขึ้นก่ำลังมาประชิดละ เรื่องราวจะเป๋นจาใด ก็ก้อยติดต๋าม ฮับชม ฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องมณีจันตะกุมารไขแสง ในผูกถ้วนตี้ 11 ต๋อนตี้ 2 ถ้ามีเวลาก็จะขึ้นผูกถ้วนตี้ 12 ถ้ามีก็ตึกผูก ตึกต๋อน 2 นี้เน่อ เจิญทุกท่าน กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ตั้งจิตตั้งใจ๋ฟังธรรมเตสนาในเรื่องของมณีจันตะกุมารไขแสง ว่าจะเป๋นจาใด ตั้งใจ๋ฟังกั๋นต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา มณีจันตะกุมารไขแสง ลำดับแลงมาแถมแล้วเล่า ผูกถ้วนตี้ 11 ต๋อนตี้ 2 เน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นมณีจันทร์หน่อไทยก็มากล่าวไขจาว่า ดูราเสนาเก๊า ตังเสนาสี่เหล่าขุนพล และอำมาตย์ทุกคนถ้วนหน้า บัดนี้ข้าศึกกล้ามหาโยธา มีมากนักหนาฮึกหยาบ หวังจักมาปราบเมืองเฮา เต้าต๋นนั้นเขาเป๋นมหาราช มีความองอาจกล้าหาญ แถมบ่นานจักมาจุจอด บรรลุรอดปาลา จักกระตำสันใดจา ใคร่ฮู้ เขาก็ไหว้เต้าอู้ตูลสา ว่าข้าแด่มหาราชาธิราช หมู่ข้าพระบาทตันพญา บ่ฮู้อุบายใดนาสักอย่าง มีแต่จักออกล้างลอนฟัน บ่อาจจักกล่าวปันใดๆ ขอหื้อพระบาทไท้ออกสั่งกำมา จักยากปานใดนา ผู้ข้าจักพร้อมหน้ากระตำต๋าม กาละยามนั้นพระเจืองจันทร์หน่อโปธา ก็มีอาชญาสั่งว่า จุ่งพร้อมหน้าพิจารณา แต่งราชคาถาสารกล่าว ส่งฮอดเต้าเมืองกาสี ผู้เป๋นเก๊าธานีเมืองใหญ่ ผู้เลี้ยงข้าไว้เหมือนบุตราเสมอ ดังบิดาบังเกิดเกล้า บอกเรื่องเล่าความดีว่า ปาราณสีเมืองลูก บัดนี้ถูกศัตรู ยกพลมาจู๋หลายหลาก มีโยธามากหลายเหลือ ขอหื้อเมือจ้วยป้องยังเขตห้องปาลา ยามนั้นหมู่เสนาผู้ฉลาดก็ได้คิดคาดแต่งยังราชสาร เขียนลงใบลานแผ่นน้อยตี้เรียบร้อยขบวนความ ก็ไหว้สาถามต๊าวราชว่า ใผจักอาจนำเอาราชสารไปถวายพระภูบาลต๋นนั้น เพราะข้าศึกเป๋นขอบคันหลั่งไหลมา ยากตี้ตูสาคนใจ๊จักออกไปได้ตางใด ประก๋านนึ่งหนตางก็มาไก๋ ตี้เขียนเรื่องถ้อยอักขระสาร ต๋ามองค์ก๋านต๊าวราชก็เอา มัดคาดยังคอนกตั๋วน้อนั้นหนอแก่นมัน แล้วพระเจืองจันทร์จอมราชา กล่าวว่า ดูรานกแขกเต้าตั๋วเลิศเล่าสกุณา มึงเกิดมาเหนือผาสาทอันวิลาสรุ่งเรืองราย กูจักใจ๊มึงไปหื้อฮอดจุจ๋ำจอดเมืองกาสี เอาใบลานมีตี้คอหั้นถวายพญาต๋นนั้นแล้วปิ๊กคืนมา ส่วนสกุณานกแขกเต่า ฮับกำเจ้าแห่งต๋น แล้วก็บินขึ้นบนอากาศ ผีบินโผดผาดผันผายผยอง โดยปีกตังสองอันแข็งกล้า ข้ามด่านป่าอรัญญา กั๋นต๋าวันกล้าลงต่ำใต้ นอนต๋ามเฟยไม้ใบนา กิ๋นผาดลาลูกไม้อิ่มต๊องใสแห่งต๋น แล้วก็บินต๋ามหนอากาศกว้าง บินบินย่างย่าง 7 วันหนอปอดี ก็ไปเถิงเมืองกาสีนคราช ก็เข้าผาสาทพญา ลงไหว้สาเต่าไท้ โดยก๋างปีกไหว้สามตี๋ ยามนั้นพญากาสีธิราชกับอำมาตย์หมู่เสนา ก๋ำลังเจียรจากั๋นอยู่ เล็งต๋าสู่หันสกุณา บินลงมาในผาสาท อ้าปีกอภิวาทไหว้สา เต่าก็ปุจฉาถามไถ่ ดูราเสนาน้อยใหญ่ตังหลาย จุ่งเอาสายต๋าเล็งผ่อนกตั๋วนั้นหนอ แผ่ปีกห่างอ้าเคิ่งก๋างเหมือนดังว่า มีลานห้อยคอไว้ น่าอัศจรรย์ เป๋นนกสำคัญต้านเลี้ยงไว้ ล้างปากได้กำคน จักลองถามมันดูเล่า แล้วพญาเจ้าก็มาจา ว่าดูรานกแขกเต่า ลูกตี้ไหนเล่า บินมาฮอดปาลาตี้นี้ จุ่งกล่าวจี๊ไขจา ยามนั้นนานกแขกเต่าได้ยินเจ้าถามยังตั๋ว มันก็ยอหัวขึ้นไหว้ว่า ข้าแด่พระบาทไท้จอมปารา ขอไหว้ปาต๋าเต๊าราช ตั๋วข้าบาทนี้เป๋นทูตา แห่งพญาต๋นใหญ่ ต๋นมีจื้อใส่ไว้ว่ามณีจันทร์ เป๋นกษัตริย์อันเลิศแล้ว นั่งแต้นแก้วเหนือธานี เมืองปาราณสีว่าอั้น พญาต๋นนั้นกึ๊ดเคืองใจ๋ เหตุมีภัยเสิกใหญ่ยกมาไกลปารา มีมหาโยธาบ่น้อยนับได้ร้อย อักโขเพณีมาขอเต๊ากาสีไปจ้วยเร็วเร่งโดยตันใจ๋ จักใจ๊ผู้ใดมาบ่ได้ เพราะไก๋แต๊ไส้บ่ตันก๋าน พระผู้บานหนอลา จึงใจ๊ข้ามาไหว้ โดยลวงในอากาศ ยามนั้นกาสีเต๊าราชผู้บานก็มีวาจาขานตอบถอยว่า ดูรานกน้อยสกุณา ผู้เป๋นตูต๋ามาเล่า อันว่าพระราชเจ้าแห่งสู ก็เหมือนลูกกูแต๊เล่า กูบ่ละเจ้ามณีจันทร์ จุ่งไปบอกปันต๋ามสั่ง จักยกทัพหลังตวยไป นกฟังความไขฮู้ได้ ก็อภิวาทไหว้พญา แล้วบินขึ้นมาสู่ห้องประเทศ ต้องปาราณสี บอกความมีทุกสิ่ง เจ้าจอมมิ่งก็ยินดี ก็มีหั้นแลนา โสปนกาสีราชา ส่วนพญากาสีต๋นเป๋นใหญ่ เมื่อนกไหว้พรากอำลา เต๊าก็เจียรจาถี่ถ้อย ว่าดูราเสนาใหญ่น้อยตังหลาย บัดนี้พระบุญภายนอนนาถมณีจันตราชภูบาล ได้มีสารไขกล่าวว่าบ้านเมืองเต้ามีศัตรูยกพลมาจูหลายหลากเต๋มตุ๊กภาคตุ๊กปาย ถ้าเฮาตังหลายบ่ไปจ้วย เตี้ยงจักม้วยเถิงต๋าย เมืองนั้นจักฉิบหายปางเป่า ยามนั้นเล่าหมู่เสนาได้ฟังพญาต๋นเป๋นเจ้า ไขบอกเล่าเหตุก๋ารณ์ตุ๊กต้องปานเมืองใหญ่แห่งเต้าไทยมณีจันทร์ เขาก็อภิวันกราบไหว้ ว่าข้าแด่พระหน่อไทย หน่อภูว นาย สมควรดีไปจ้วยแต๊ หื้อต้านแป๊แก่ศัตรู เพราะพระบุญจูผู้นั้นปางก่อนอันมีกุณ จ้วยกำหนุนพระบาทและนคราชเมืองกาสี หื้อรุ่งเรืองดีใจ้จ๊า พระเจ้าฟ้าเมืองกาสี ก็ยินดี แต่ว่าเมื่อได้ยินเสนากล้ากล่าวไขขาน ก็มีองค์ก๋านสั่งหื้อจุมนุมตื้อใหญ่หมู่โยธา แปดอัคโขเพณีนั้นนา ว่าอั้นโดยด่วนนั้นทันที ตี๋ก้องเพลีปกเป่าดังตั๋วดาวปารา หมู่โยธาไก๋ๆ ตกเหนือใต้ตังมวล จุมนุมหลวงนักใหญ่ หื้อไปไขว้ตันกั๋น อาวุธไพมันเครื่องฆ่าไปพร้อมหน้าโดยพลัน หลั่งไหลกั๋นอดเอา ปากั๋นเข้าปารา ตุ๊กฐานะมวลหมู่ ตุ๊กเผ่าผู้หมู่โยธา ฮู้ต๋ามจ๋าความเล่า ว่าจักไต่เต้าตวยกั๋นไปจ้วยเจ้ามณีจันทร์ เจ้าฟ้าฮบผาบฟาดฆ่าศัตรู ใจ๋ฟองฟูจมจื้นปีติตื่นยินดี แล้วต้าวกาสีธิราชก็สั่งอำมาตย์จัดก๋าน ห้างจ๊างสานตั๋วใหญ่ เปื้อต้าวไท้ขีณาอำปน เป๋นจ๊างมงคลอาจอ้างกับตังจ๊างหมู่ปนหลาย สุบสอดสายเคราเครื่องครบจุเยื่องโยธา จตุรังกาสี่เหล่า แล้วพญาเจ้ากาสี ก็ยกโยธีไต่เต้าออกจากเมืองเจ้าโดยพลันเร่งเร็วกั๋น บ่จาโยธากล้ากั๋นใจ๋หาญ มุ่งร้อนรานฟันฟาดใจ๋องอาจบ่กลัวใด ลัดหน้าดงไพรป่าไม้สนั่นไขว้ไพรนา ก็มีวันนั้นแลนา โส กุวินตราจา ในตี้นี้จักจากล่าวเถิงยังต้าวกุวินตา ยกมหาโยธาเตียวไต่ลัดป่าไม้ไพรนา จ๋นฮอดปาลาเมืองใหญ่ ตั้งทัพล้อมมาเมืองไว้แต่ไก๋ หันตุงใจ๋ป่ายจ้อสุดเจ้นผ่อ สายต๋าบ่อาจกัณนานับได้ ตั้งทัพใหญ่ล้อมยังเมือง ต๋าวันปอเหลืองย้อยฝุ่น ริปนวุ่นเป่งปะแป่งปาง จัดระวางวางไว้ ฝังเสาไม้ใหญ่บัง ส่งเสียงดังโห่ฮ้องสนั่นก้องทั่วตังปาง ป๋งครัววางยังจอด หายอิดหอดสำราญ จิ๊นป๋าอาหารข้าวเหล้า มีตุ้นเต้าเอาเลี้ยงกั๋น อิ่มใผมันจุหน้า ต่างอวดกล้าว่ากูดี จักย่ำเมืองปาราณสีหื้อได้ เสียงสนั่นไขว่เซ็งซ่า แล้วสุรโยธาตุ๊กผู้พักยังอยู่ในปาง ตังเวรยามวางไว้ จุจอดไขว่เติงกั๋น หื้อกวดขันถ้วนถี่ ระวังเต๋มตี้กลัวศัตรู นายปวกดูเตียวผ่อ จ๋นคืนนั้นหนอ รุ่งติสวา กุวินทราชาต๋นอาจอ้าง ก็หื้อห้างจ๊างไชยสงคราม ประดับดีงามเครื่องยองหิรัญญะ ต้องดาวเงินงามเหลือเกิน ขาวผ่องดาวดำดาวคำต้องใส่ต๋ามตั๋ว ผ้าปกหัวแต่งห้างนายกวานจ๊างฝีมือ ลางคนถือสินาฏก้องนาปาดปืนไฟ ธนูยิงไก๋และต้อน ปวกขึ้นขี่ก่อนรอนาย ส่วนม้าตังหลายนั้นเล่า ห้างเครื่องเข้าคาดกุมดี บ่อันมีสายคาดกำเสฟาดแหบตี๋ สายเจื้อกมีจักแล่น ยิงธนูแม่นมีปืน พ่องลุกขึ้นยืนบนหลังม้า แกว่งดาบวาดว่าแววไว ม้าแล่นไปหกวิ่ง ยืนนิ่มนิ่งบ่เป๋นสัง พละก๋ำลังแข็งกล้าหลาย โกดม้าแล่นปานบิน เสนาเตียวดินแถมเล่าหลาย อดเอาเตียวเป๋นสาย เหมือนแมงไม้มดเม่า หลายมุ่งเข้าปารา มหาโยธาทะถังไหลละหลังเตียวดิน ดอยเข้าเขินยับย่อย คนเป๋นร้อยอโค ต่างมุ่งโผไปหน้า โดยใจ๋กล้าฮึกหาญหมาย ร้อนรานฟันฟาด เมืองต๊าวราชมณีจันทร์ ยัดยู้กั๋นแน่นถี่เต๋มตุ๊กตี้ตุ๊กติสา ล้อมรอบปาลาหลังเข้าบ่ฮู้ เติกเต้าสุดสาย เสียงม้าผายหิแห่น เสียงจ๊างแสนโกญจนา เหมือนมหาเมฆาฟ้าฮ้อง ดังกึกก้องโกลาหล ฝุ่นมุงบนมืดฟ้า บ่หันต๊องฟ้าต๋าวัน เสียงโห่กั๋นลั่นร้องลั่น แผ่นดินปอหวั่นไหวไหว เป๋นตี้หนักใจ๋แต๊เล่า ยามนั้นพระพันเผ่ามณีจันทร์ได้กระด้างกั๋นรอไว้ ห้างทัพใหญ่จตุรังกา คือเสนาสี่หมู่ ล้วนใจ๋สู้อาจหาญหลาย บ่กั๋วต๋าย ฮบปุ้งปักหน้ามุ่งบ่ถอยหนี 12 อโคเพณีเต้าอัน เหลือนอกนั้นเฝ้าปารา สุรโยธาแห่งเต้าองค์อาจห้าวใจ๋แข็ง กับ 10 จายแหลงแถมเล่า ถือบะดาบใหญ่เต้าใบต๋านยาวประมาณ 2 วาป๋าย ศอก 6 เต้นออกนำไป ประตู๋เวียงไชยเปิดอา โยธาเจ้าฟ้ามณีจันทร์ ไล่หลังกั๋นออกไปสู่ เป๋นหมวดหมู่ใจ๋หาญ ใสจ๊างสานปุ้งเข้าใส่แล่นเข้าใก้ ประสานงา ง้าวยาวว่าฟันฟาด คอปูดขาดจากตั๋ว บ่มีหัวตกลุ่มไต่ ใสจ๊างไล่ร่อนฟัน ยัดยู้กั๋นหนาแน่น แสนจ๊างแล่นต่อโจร โยธาพลด่าหน้าดาบคมกล้า ฟาดฟันกั๋นเป๋นไฟหัน มาบแมบปานฟ้าแลบเรืองราย ตกตากหงายต๋ายกว่า ปัดพรากหน้าเมียแป๋ง บ่ได้ปิ๊กไปแฝงลูกเต้า จากปงเป่ามาต๋าย หัวหน้าตังหลายในโลกนี้ ย่อมเป๋นดังอี่เมามัว มักเอาต๋นตั๋วเป๋นใหญ่ บ่กึ๊ดเถิงไพร่โยธา มีแต่ตัณหาป่าไม้ หื้อคนได้วำวาย คนตังหลายได้เดือดฮ้อน ก็ได้เกิดย้อนเกิดกิเลสตัณหาของพระราชาผู้เป๋นหัวหน้า จูงไปฆ่าไปฟัน โดยบ่เกยหันใบหน้า บ่เกยได้ด่าได้จ๋า บ่เกยฮู้จักกั๋นมา แต่ก่อนบ่เกยได้สร้างเดือดฮ้อนแก่กั๋น ป้อยมาฟันบั่นฟาด หื้อจีวิตขาดต๋ายไป เป๋นตี้น่าสังเวชใจ๋แต๊แล มณีจันตะจาตะกัง นิฏฐิตัง เตสนายัง มณีจันตะกุมารไขแสงผูกถ้วนตี้ 11 ต๋อนตี้ 2 ก็บังคมสมเร็จเสด็จ มณีจันตะกุมารไขแสง พระธรรมเตสนาปื๊นเมืองเหนือ ในผูกถ้วนตี้ 11 จบปริปุณณังไป ก็เหลือแถมผูกตี้ 12 และผูกตี้ 13 ก็จะอวสานลง ก็เรื่องราวในต๋อนนี้ก็มาเถิงยังกุวินตะ หลานของพญาเจ้าเมืองป่าวิน ได้เก๋ณฑ์ไพร่พลโยธามาประชิดยังเมืองปาราณสี เปื้อตี้จะรบผาบกับพญาเจ้าเมืองมณีจันทร์ ซึ่งก็เป๋นทัพของกุวินตะใหญ่ปอควร ตางฝ่ายมณีจันทร์ หลังจากตี้ศัตรูยกทัพมาประชิดใก้แดนเมือง ก็เลยปึกษาพญาเจ้าเมืองต่างๆ เสนาอำมาตย์ จะเยียะจาใด ก็เลยตกลงกั๋นส่งราชสารไปยังเมืองกาสี เปื้อตี้ไปขอก๋ำลังพลมาจ้วย โดยเขียนลายสารหรือจดหมาย แต่ก่อนนี้มันบ่มีโทรศัพท์ มันบ่มีไลน์ มันบ่มีเครื่องมือสื่อสารเหมือนปัจจุบัน ก็เขียนจดหมายแล้วก็มัดคอนกแขกเต้า หรือว่านกกาแก๋ แต่ก่อนนกพิราบ พิราบสื่อสาร แล้วก็ปล่อยไป นกนี่ก็นำราชสารไปเถิงยังเมืองกาสี เปื้อไปบอกข่าวสารหื้อพญาเจ้าเมืองกาสี พอฮู้ข่าวพญาเจ้าเมืองก็เก๋ณฑ์ไพร่พล เปื้อตี้จะมาจ้วยเมืองปาราณสีของพญามณีจันทร์ ต๋อนนี้ตางนอก กุวินดาก็เคลื่อนทัพ ตางมณีจันทร์ก็พร้อมตี้จะประชิด ก็เปิดประตู๋เมือง แล้วก็นำไพร่พลโยธากำลังจะสู้รบผาบกั๋น เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นไปในต๋อนต่อไปในผูกต่อไป คติธรรมเกร็ดธรรมญาติโยมตังหลาย จาวบ้านจาวเมืองตังหลาย และตี้นี้ ถ้าเปรียบแล้วก็คือกิเลสตังหลายนั่นน่ะ เบิดตั๋วนึ่งเข้ามา เบิดความมืด เบิดความโกรธ ความโลภ ความหลง เข้ามาประชิด ถ้าเฮาบ่ตั้งทัพ หรือบ่มีสติ บ่มีปัญญา คือบ่มีดาบสะหลีกัญไชยครอบครอง สุดท้ายก็จะต้องป้ายก๊านจากกิเลสตัณหาต่างๆ เข้ามาตางหู เข้ามาตางต๋า เข้ามาตางจิตตางใจ๋ เพราะฉะนั้นจะต้องมีดาบสะหลีกัญไชยไว้ นั่นก็คือปัญญา กิเลสตั๋วใด คือว่าเจ้าเมืองใดมา เฮาจะมีวิธีรบ จะมีวิธีปราบจาใด ความโขดเข้ามา เฮาจะใจ๊หยังปราบ จะต้องใจ๊เมตต๋ากรุณาหมู่เนี่ยเข้าไปปราบปราม ลดกิเลสตัณหาลง ความโลภ ความโกรธ ความหลง ความทะเยอทะยานอย่างต่างๆ ตี้มันเข้ามา ต้องใจ๊ธรรมะเข้าปราบปรามครอบครองลง สุดท้ายมันก็จะลดลง เมื่อกิเลสตัณหาลดลง เบาบางลง จิตใจ๋เฮาก็จะเบิกบานแจ่มใส อันนี้ฝากไว้เป๋นข้อคิดกับญาติโยมตังหลายเนาะ ก็เดี๋ยวก้อยฟังในผูกตี้ 12 13 แล้วสุดท้ายเฮาก้อยมาสรุปโดยรวมว่ามณีจันตกุมารหื้อความฮู้เกี่ยวกับเรื่องใดกับเฮาเจ้าข้าตังหลายพ่อง ดังนั้นวันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้เนาะ ก็เดี๋ยวเฮาจะได้อู้ได้จ๋าประสานามัยกั๋น ตั๊กตายกั๋นนามัยปอควรแก่กาลเวลา โอ้ ต๋อนนี้ก็เจริญปอนต้อนรับโยมกาบแก้วคำเป็ง โยมกาบแก้วคำเป็งเข้ามา แล้วก็ต้านเจ้ายิ้มยิ้มอมยิ้ม กาญจนะ แม่นละก่อ กาญจนัทธโลกับนัทธโล อ่านผิดสุมาเนาะ ได้เข้ามาร่วมฮับชมฮับฟัง ก็ขอถวายก๋านต้อนรับตวย แล้วก็คุณโยมอะไรเอ่ย มันเป็นภาษาอังกฤษ อันเนี้ย อ่านบ่ได้ เลยบ่กล้าอ่านดีกว่า กลัวมันผิด แต่เฮาอ่านแหมอย่าง เปิ้นอ่านแหมอย่าง ก็เอาเป็นว่าขอต้อนรับทุกท่านตี้เข้ามาชมตางเฟซบุ๊กเนาะ ก็ฮักษาไว้ซึ่งฮีตฮอยมรดกธรรมกำเมือง บ่หื้อมันสูญหายไป เพราะว่าตึงวันตึงวันนี้ ก๋านเตสน์แบบปื๊นบ้านล้านนาเมืองเหนือเฮา จะบ่ค่อยได้ยินกั๋น ส่วนมากก็จะเป๋นธรรมบรรยาย ส่วนมากก็จะเป๋นปาฐกถาธรรม แต่อาตมาภาพเกล้ากระผมตุ๊ลุงก็ได้ฮักษาไว้ เมื่อก่อนนั้นเปิ้นจะฟังธรรมค่าว เปิ้นฮ้องธรรมค่าว ธรรมเรื่อง แล้วก็ก้อยมาแกะก๊อนไก๊เอาเรื่องราวต่างๆ เหล่านั้นมาสรุปหื้อฟัง คนเฒ่าคนแก่เปิ้นจะฟังเจ้าเมืองนั้นเจ้าเมืองนี้ แต่เจ้าเมืองต่างๆ มันเป๋นใผ ก็จะสรุปในต๊ายรายก๋านเนาะ เพราะนั้นญาติโยมครูบาอาจ๋ารย์ ตุ๊หนุ่มพระน้อยรุ่นใหม่อาจจะบ่ค่อยได้ยิน เพราะส่วนมากรุ่นใหม่เปิ้นจะเป๋นบรรยายธรรม แต่เมื่อก่อนนะเปิ้นจะเป๋นธรรมค่าวจะเยียะ ก็เอามาเตสน์หื้อฟัง ม่วนพ่อง บ่ม่วนพ่องเนาะ ต้องขอประทานอภัย สุมาอภัยตวย ก็พยายามหื้อได้ฟังกั๋นฮู้เรื่อง แล้วก็จะเป๋นกำเมืองล้วนๆ กำเมืองล้วนๆ อย่างกำไทยเปิ้นจะว่า สวัสดี เนี่ย แต่ถ้าเตสน์ในเมืองมันจะเป๋น สวัสดี แต่กำเดียวกั๋นนะ สวัสดี ถ้าเปิ้นพิมพ์เปิ้นจะพิมพ์กำว่าสวัสดี แต่เฮาอ่านต้องอ่านเป๋นสวัสดี หลายๆ กำ ถ้าฟังแต๊ๆ อ๋อ กำเมืองเป๋นจานี้ ได้หลายอย่างเนาะ ฟังน้ำฟังธรรมแบบปื๊นเมืองนี่นะ จะได้เก็บไป อย่างตี้เกยรณรงค์หื้อหมู่เฮาตังหลาย คนเมืองเฮาเนี่ย บ่าเดี่ยวนี้มันเป๋นแก่งแค แก่งแคจะใดตุ๊ลุง อู้ปะแลดไปหมด ผิดเพี้ยนไปหมด เมืองผสมไทย ไทยผสมเมือง และตี้สำคัญคือรากเหง้าของคนเมือง เฮาบ่ใค่อู้กั๋น ส่วนมากจะ อย่างกำว่าป้ออุ๊ย แม่อุ๊ย อี่ป้อ อี่แม่ แต่ก่อนเปิ้นฮ้องกั๋นจาอี้ บ่าเดี่ยวนี้ลองเอาบ้องอี เออ พูดไม่สุภาพ หาฮู้ไหมว่านั่นคือรากเหง้าของกำเมือง บ่าเดี่ยวลองไปอู้ แก๋งผักละ บ่ฮู้จัก ผักเผ็ดก็บ่ฮู้จัก ผักปูลิงก็บ่ฮู้จัก เนี่ย แล้วเฮาผ่อปิ๊กไปก็คือ ป้อแม่ก็เช่นเดียวกั๋น เนี่ยดังตุ๊ลุงบ่อู้ ทะลิ ทะลิ ไปอู้เป๋นกำเมือง กำไทยโดยเปิ้นเหีย ป้ออุ๊ย แม่อุ๊ย อุ๊ยหม่อน แม่หม่อน ก็เป๋นต๋า เป๋นยาย เป๋นปู่ เป๋นทวด กำเหล่านี้เป๋นภาษาจากภาคกลาง ของเปิ้นก็ป้อของเปิ้น ของเฮาก็ป้อของเฮา เปิ้นมาบ้านเฮา เปิ้นก็ใค่ได้ยินกำเฮา เกิบ เนี่ย บ่ได้ยินนะ ผ่อลอ เกิบนี่มันเพลอบ่เละบ่เล่นน่ะ รองเท้า แตะแมะหน่อยเดียว หลายๆ อย่าง หลายๆ กำตี้มันจะสูญหายไป ถ้าเฮาบ่อู้ เฮาบ่เก็บ เฮาบ่ว่า มันก็หาย นี่ก็ฝากบักไว้กับครูบาอาจ๋ารย์เฮาเน่อ ได้จ้วยกั๋นสืบสาน ตางอีสานผ่อลอ เพลงของเปิ้นเอามาแต่ละเพลงละเพลง ดังเท่านั้น เพราะเปิ้นจ้วยกั๋นอู้ เปิ้นฮักษา กำเมืองคน โดยเฉพาะตางเหนือเฮาเนี่ย ส่วนมากจะเริ่มเพี้ยนไปละ เริ่มหาย แหมหน่อยจะบ่เหลือรากฐานหยังหื้อลูกหลานได้ฮู้เน่อ ตุ๊ลุงก็ขอฝากไว้ตวยกับสาธุชนญาติโยม ตลอดจ๋นครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณรเฮาเน่อ จ้วยกั๋นสืบสาน อู้กำเมืองเฮาเนี่ย แน่นอกแน่นใจ๋ดี จะไปว่าอันมันฟังบ่ฮู้เรื่อง ก็เฮาบ่อู้อะ เฮาไปอู้ของเปิ้นติ๊กๆ ของเฮาก็หายไปแล้ว มันเมิน ผดออกมาเหียกำ มันจะไปฮู้เรื่องจาใด เฮาฟองลองผ่อละ ยกตั๋วอย่าง อย่างกำไทยว่าใจ๋ อย่าพูดมาก ฟังแล้วมันบ่เต๋นใจ๋ กำเมืองเฮานี่ หาว่าจะไปปากนัก ปะโตมันแน่นดีนะ หาว่าจะไปปากนัก กำไทยนี่อย่าพูดมาก นิ้วเดียว กำเมืองเฮานี่ หาว่าจะไปปากนัก ได้ยินแล้วมันสะดุดทันทีนะ อันนี้ฝากไว้เน่อ กับครูบาอาจ๋ารย์ต้านเจ้าตวย วันนี้ก่อนตี้จะได้อู้จ๋าประสานนามัย เจ๊าวันนี้ก็ขอกราบอนุโมทนา ประชาสัมพันธ์ข่าวสารหื้อญาติโยมตังหลายเน่อ โดยเฉพาะแล้วในส่วนของตางวัดวังสิงห์คำ ก็ได้ร่วมกั๋นในด้านก๋านบูรณะปฏิสังขรณ์ถาวรวัตถุเสนาสนะของวัด โดยเฉพาะในต๋อนนี้ ปิดทองหลวงป้อพระเจ้าตันใจ๋ ครูบาศรีวิชัย หลวงป้อสด สมเด็จโต หลวงปู่ทวด แล้วก็ตกแต่งประดับประดาผิว ประดับประดาเสาลายคำอย่างหมู่นี้ แล้วก็ในส่วนของพระธาตุเจ้าเจดีย์ก็บูรณะปฏิสังขรณ์ ทาสี ซ่อมแซม ปิดทองยอดฉัตรสัปโทนทั้งหมด แล้วก็จะสร้างยอดฉัตรเจดีย์มา โดยเฉพาะปลียอด ป๋ายยอดฉัตร ก็ดำริจะสร้างโดยทองคำบริสุทธิ์ เปื้อฝากไว้แปรทรัพย์ภายนอกเป๋นทรัพย์ภายใน ไว้ในบวรพุทธศาสนา ฝากฝังบุญบารมีไว้ ก็ตั้งปณิธานไว้ จะได้กี่บาทก็สุดแล้วแต่นาบุญ เตปาอาฮักเปิ้นจะดลจิตดลใจ๋ ผู้มีบุญมาร่วม อู้กั๋นตึงโยมธนวัฒน์ว่าถ้ามันบ่ได้ ก็ได้สัก 3 บาท พระพุทธ พระธรรม พระสงฆ์ แต่ต๋อนนี้ก็โดยบุญกุศลเน่อ ทะลุเป้าไปปู้นละ 6 บาทป๋าย ก็โมทนาสาธุ ค้างแหม 2 บาทป๋ายเน่อ จะปิดรับละ สัจจะสัจจังอธิฏฐามิ สัจจะสัจจังอธิฏฐามิ ตึก 9 บาทก็ปอละ เดี๋ยวจะล้ำเข้าไป ไปบัดโลภะมา ตุ๊ลุงนี่ขี้โลภ บึดเจ้าต้าน บึดเจ้าดี ปิดท้ายด้วย 9 บาท ต๋อนนี้เหลือ 2 บาทป๋าย บาทตี้ 1 พระครูวิสิทธิ์ศรีลาภรณ์ ตุ๊ลุงในวัง บาทตี้ 2 โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ บาทตี้ 3 โยมแม่แสงปน โยมพิมพ์ โยมพลอย บุญใหญ่ บาทตี้ 4 โยมยุทธ โยมสุทธินี ตั้งตรงศักดิ์ 2 วันก่อนไปงาน ก็ได้รับเมตตา บาทตี้ 5 ตวยมา เมตตาบารมีธรรมของต้านเจ้าอาจ๋ารย์พระครูธีระสุตพจน์ ต้านเจ้าอาจ๋ารย์พระมหาสง่าธีระสังวโร เจ้าคณะตำบลสุเตพ เขต 2 เจ้าอาวาสวัดผาลาด ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตตาร่วมเป๋นเจ้าภาพถวายทองคำ 1 บาท จากนั้นก็ไปงานตี้วัดสันปูเลยสลีเวียงแก้ว ตำบลสันปูเลย อำเภอดอยสะเก็ด ได้รับเมตตาจากต้านเจ้าครูบาน้อย เขมปัญโญ หรือต้านพระครูปลัดวรกร เขมปัญโญ ครูบาเจ้าน้อย เขมปัญโญ เจ้าอาวาสวัดสันปูเลยสลีเวียงแก้ว ดอยสะเก็ด เมตตาบารมีต้านเจ้าก็ร่วมฮับเป๋นเจ้าภาพทองคำบริสุทธิ์ 96% แถม 1 บาท รวมแล้วต๋อนนี้ได้ 6 บาทป๋าย ประมาณ 6 บาทเกิ่ง เหลือแหม 2 บาทเกิ่ง ผู้มีบุญท่านใดจะร่วมเป๋นเจ้าภาพเน่อ ถ้าครบก็ตุ๊ลุงปิดรับทันที บ่ใจ้ว่าปิดห้า อย่างเปิ้นฮอมเอาติ๊กๆ ไม่ได้ ไม่มีสัจจะ สัจจะนี่คนบ่หัน ผีหัน เตวดาเปบุตรเปิ้นฮู้ เพราะนั้นตึก 9 บาทเน่อ ตึก 9 บาทปอละ บ่ต้อง 120 130 ก็จะได้ทำเป๋นยอดฉัตร ฝากไว้ในพระพุทธศาสนา ส่วนจะให้จะฮอมน้อยๆ นิดๆ ก็รวบเข้าไป เป๋นหยังเน่อ ฝากไว้กับญาติโยมตังหลายตวย อ้าว ใผจะอู้ จะเอ่ย จะจ๋า ตั๊กตาย ประสานหน้าไมค์ เหลือเวลาแถม 4 นาที บ่ฮ้างไว้นักอะ มันตึงบ่อู้ใผหลาย ใผตึงบ่มีใผอู้ตุ๊ลุงบ่าเดี่ยว ฮ้างไว้นักก็เสียเวลา คนอู้บ่นัก เพราะนั้นก็ ใผจะอู้ตวยก็เข้ามา อ้าว เจริญปอน ป้อเลี้ยงธนวัฒน์ สุสิงห์คำ มหาอุบาสิกา ไหว้สาบุญบารมี ต้านเจ้ากู้ต๋นกู้องค์ โอ้ บุญบารมีของต้านเนาะ ขนาดเปิ้นเป๋นต๋นเป๋นองค์ วัดวาก็ยังหันความสำคัญของยอดพระธาตุของเฮา โอ้โห ผมดีอกดีใจ๋แต๊ ขนคิงขนลุก ไหว้สาครับ ไหว้สาเน่อ อนุโมทนาบุญ พระ แก้ว พระเจ้าแก้วสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ สาธุเน่อ บุญฮักษา สาธุ ต๋นกู้องค์เน่อ สาธุ ครับ บุญฮักษาเหมือนกั๋นเน่อ สาธุ นี่คือเสียงของมหาอุบาสิกาธนวัฒน์ สุสิงห์คำ นี่ก็วันก่อน ก็ด้วยบุญบารมีเหมือนกั๋น โยมปี้อ้ายธนวัฒน์ หรือป้อเลี้ยงส่ง ก็ได้นำปัจจัยมาร่วมถวายเป๋นเจ้าภาพเทลานรอบพระธาตุเจ้าเจดีย์ เปื้อเป๋นสถานตี้ศักดิ์สิทธิ์สำหรับเตียวประทักษิณ เวียนเทียนอย่างต่างๆ และเพื่อความสะอาด ได้นำปัจจัยจ๋ำนวน 60,000 บาท 60,000 บาทนะ มาร่วมเป๋นเจ้าภาพเทพิมพ์ลายรอบพระธาตุเจ้าเจดีย์ ถ้าบ่ปอก็ว่าแหม ป้อเลี้ยงบอกว่าถ้าบ่ปอก็บ่เป๋นหยัง บอก ก็ต้องขออนุโมทนาในกุศลและจิตเจตนาเป๋นอย่างยิ่งเน่อ กับมหารัตนอุบาสก มหารัตนอุบาสิกา โยมธนวัฒน์ โยมทัศน์พิชา หรือป้อเลี้ยงส่ง แม่เลี้ยงนาง ดำริเป๋นเก๊า เป๋นก๋านนำกิ๋นนำตานมาตลอด ตั้งแต่บนวิหารลงมาละ จ๋นกระทั่งมาเถิงตังลุ่ม ก็วัดวาอารามเปล่งใสไวยะ สารูปพระแก้วเจ้า ตั้ง สารูปพุทธเจ้าก็สว่างไสวเปล่งใส เป๋นตี้ไหว้สักการะปู๋จาเน่อ ต้องขออนุโมทนาบารมีธรรมกับโยมธนวัฒน์ โยมทัศน์พิชาเป๋นอย่างสูงยิ่ง ล่าสุดเนี่ยตี้ได้นำปัจจัย 60,000 บาท ในยุคโควิดนี่ บ่ใจ้ว่าสะน้อยนะ กว่าเปิ้นจะฮิจะหาได้ แต่โดยจิตกุศลอันเป๋นอันบริสุทธิ์ น้อมจิตน้อมใจ๋ถวาย ก็ขอขอบคุณอนุโมทนา และขอหื้อบุญฮักษาเน่อ สุขภาพหื้อสมบูรณ์แข็งแรง ฮิปันมาหาปันได้ ก๋ำลังจิตก๋ำลังใจ๋สมบูรณ์ อยู่กิ๋นอยู่ตาน ก๊ำจูพระศาสนาไปเมินๆ ใผจะอู้ตวยตุ๊ลุง อ้าว เข้ามาเน่อ 0817836540 วันนี้ก่ำลังมีสายแรก มหารัตนอุบาสก โยมธนวัฒน์สายเดียว นอกนั้นจมผิว หายแสบไปไหนหมดก็บ่ฮู้ มีอยู่ก่อ เวลาก็ไปเรื่อยๆ เหลือเวลา 2 นาทีสุดท้าย ถ้ามีก็เข้ามาเน่อ 081-783-6540 สายตี้สอง เด็กหญิงจันทร์คำ มันตึงมีเตี้ยเนาะ แม่อุ๊ยหม่อนเนาะ ตึงมีใผ เอา ว่าได้ อุ๊ยหม่อน มันเตศน์ธรรมเมืองเฮาเนี่ยเจ้า มันแน่นดีเจ้า ก็มันแน่นดีนะ ก็ป้อมีใผใส่กั๋นธรรม ป้อมีใผอู้ แต่มันแน่นล้ำไป มีกู้ก่อเจ้า แม่อู้ตึงวันละ ก็มีก้าอุ๊ย แต่ก็บ่ได้น่ะ คนอื่นเขาตึงบ่มีแล้วนะ เปิ้นไปกั๋นหมดแล้วนะอุ๊ย ไปไหน โอ้โห ไปตางอื่นเปิ้นบ่ฟังแล้วนะ ฟังก่อแม่ ฟัง ก็มันอุ๊ยตึงฟังนะ มีอุ๊ย มีป้อเลี้ยงอะ สามสี่คน แต่ก็มันหายหมดแล้วนะ ตุ๊ลุงกึ๊ดว่าถ้ามันมีจันตะกุมารจบผูกตี้ 13 นี่ จะย้างสัก 3 เดือน เปิ้นออกพรรษา เปิ้นก็เริ่ม ไปว่าอันก่อแม่เขาก็บ่ได้ฟังอัน ก็ฟังเทปไปก่อน หยุดเพื่อสุขภาพ แต่ว่าก็เทปเนาะ แต่ว่า ก็น่า ก็เทปเนาะ ก็น่ามันมีใผฟังก็เทปออกเจื้อๆ อะ ก็อุ๊ย เหลียวนี่มีสองคนนะ อู้ มีไหนฮู้หมด อ้าว เจริญปอน สาธุ ขอบคุณ เออ เจริญปอน อ้าว เจริญปอน เออ ฮะ มันก็หมู่เดียวกั๋นเนี้ยนะ หมู่เนี้ยเนาะ ตึงมีใผเนาะ เออ เออ อ้าว ครับผม สาธุ อนุโมทนา ครับ สายตี้สามจากแม่ออน สายตี้สี่ เจริญปอน ฮัลโหล โอ้ ว่าจะสักอย่าง ลงโล สามโล ดักปิ้ง อ้าว เจริญปอนแม่ ฮัลโหล นมัสการ เออ ว่า นึกว่ามันบ่สบายกะอยู่บ่ แต่ว่านี่บ่ค่อยนี้ วันนี้ยังแควนหน่อย ดีขึ้นมาหน่อย เออ มันเริ่มอากาศออดแอดแอดอย่างฮู้แล้วนะ มันเกี่ยวกับไปฉีดวัคซีนก่อ บ่ใจ้ มันบ่เกี่ยว มันเปลี่ยน มันก็ ไม่ใจ้ มันสะสม มันมาเมิน มันก็มีส่วนแม่ มีพ่อง แต่ว่าไปฉีดตุ๊เจ้าปันป๋ายละปันสามก่อน ทั่วจังหวัดเจียงใหม่ 10 กว่าตำบล เออ 10 กว่าอำเภอ ตี้หอประชุมอะ ประมาณ 1,400 กว่าต๋น ฉีดแต่ว่าทุก 10 กว่าอำเภอ ถ้าต๋ายเนี่ยไปหมดอะเนาะ ปะโต้ มันถ้าได้นกหัสดีลิงจะบินว่อนนั่นเนาะ อ่ะ สาธุนะแม่เนาะ เวลาล่วงเลยละ เจ้า เจ้า เจริญปอน จบแล้วเหรอ ตี้นี่บ่มีละ เออ สาธุ อนุโมทนาเนาะ เวลาหมด หมดเวลา เลยเวลาแล้วเนาะ ขอนำรายการจากไปก่อน วันนี้มีสี่สาย ขอบคุณทุกท่านตวย อยู่ดีมีสุข จุต๋นจุองค์ จุผู้จุคนเนาะ อายุ วัณโณ สุขัง พลัง